শিওর দেখছত নি বুরু মিয়া খুঁটি গাড়ের? ও মামুজি, হ্যাঁ? আমার নিজর চউখে দেখছি, মামুজিয়ে খুঁটি গাড়রা। হারামজাদার ফুয়ারে বাড়ি বাড়ি মাথা ফাড়িলে গুছি দেওয়া। ও বদরিস, ও মনো মার রে ভাই, এমন গাড়া গাড়তে যে বাটে তুলতো না পারে। ও দুলাভাই, গাড়লাম তো বালা কথা, কুনু বেজাল আজাল লাগে রে, আমার কিন্তু ডর করের গিয়া। তুমি ডরাইতায় কেনে? তুমি ডরাইতায় কেনে? আমার জাগা আমি গাড়তাম। ইতা করে কেনে বে? মার রে বা মার। ও ভাই, সব বেটিন্তর লাখান। দূরে মারবি। দেখো স্যার। তুমি মারো, ধরো। ইস রে, মদরিছ, ওগুন লোয়ার তো। কিলা গাড়ন ওলা তুই পাইলে না। কিতা রে? তুই পজিশন লইলে নি দৌড় মারার লাগি? ও বা, কটাই ভাই কিন্তু বেজালি মানুষ। আইয়া বেজাল লাগাই দে যদি। বেজাল লাগাই তো কিতা মে? বেজাল মাথার উপরে খাড়া বাহালা। ইগু বাড়ি দিলা কিতা লাগি? গুলাবর গুলাব, কার জাগাত মারছত, হারামজাদার ফুয়াই। বড় মুশকিলর মাঝে পড়লাম। দুলাভাই দৌড় দিলেই তা। দৌড় দিলেই দেখেন মে। বাস হারা, বুরু মিয়ার বাস এমনে যায় না, কামে যায়। বাস হারাও। হে মদরিছ, খবরদার কইলাম। চিনস তো কটাই মিয়া সাবেক পুরানা গুন্ডা। যদি একটা বাড়ি মারবে না নিতে, বাড়ি মারিয়া তোর বর ছিতরাই লাইমু। রমজান আলী। জি মামুজি। আছো নি লগে? মামু আছি, আছি নি মানে আজকে জিহাদ অইবো। কুল্লে জিহাদ। লা হাওলা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ইফতারর টাইম অই গেছে, আমি যাইরাম গিয়া। মদরিছ, কিতা বিষয়? দৌড় মারি দেস কিতা? হুনউক্কা চাইন মা, জিহাদ করতে অইলে লাঠি সোটার দরকার আছে না নি, লাঠি সোটা আনাত যাইরাম। হ্যাঁ, মদরিছ। আতো যে লাঠি আছে, ইখান মনে হয় ভুলি গেছো, কটাই মিয়ারে দেখে না নি। কটাই মিয়া সাবেক পুরানা গুন্ডা বা হাল্লা, এরে হুনো। ই যে লাঠি আছে, ই কিতা মনে হয় চালানি জানোস না, নায় নি? এরে হুন মদরিছ, বালায় বালায় কইছি, আমার চকুর সামনে থাকি থাকি, ও মটিয়ারে লইয়া নাইলে বাড়ি বাড়ি দইগুর মগজ ছানি ফালাই দিমু, সিধা বউ কইলাম ও। কে বে মটিয়া, ফাটকারির বাচ্চা? ই? বুরু মিয়ার বাস এমনে যায় না, কামে যায়। অখন বাস কামে যাইবো। মামুজি, হুরু মামুরে মনে হয় রোজা ধরিলিছে। ও বা, রোজা রাখছো নি? কে রোজা রাখতো? রোজা কিলা রাখইন চিনে নি? হারামজাদা খানোর। আস্তা দিন খাইয়াও দেখ পেটে দিছা। টিলটিলা। আস্তা জীবন রাজাইর তলে লুকাই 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 জিলাপি, মিষ্টি আরো কততা খাইলে। অখন দেখো তাইন ফাক মুসল্লি এন্ডা চুরা। তাইন বুঝি রোজা রাখইন, আর কেউ রোজা রাখেন না। এ রে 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 রে, এই বুরু মিয়া। বাবার জীবনে মনে হয় এক ভুল করছিলা, তোর লাখান একটা নাফরমানরে জন্ম দিয়া। খালি মার্ডারে ফুটি যাইমু নাইলে। বুঝছো নি বাবা মদরিছ, হুরুকালো মানে তরিয়া মরি যিত আছিল। টেঙ্গু ধরি এমনে আমি বাঁচাইছি। অখন কিতা না করে রুঙ্গা নাফরমানে আমার লগে। ও বা, দুলাভাই, তুমি তাইন ভাইয়ে ভাইয়ে বেজাল। আমরার ইনো কেনে কাবাব মে হাড্ডি বানাইরায়। ইগু বইয়া কিতা একটা বিচারে সমাধান করা যায় না নি? আমার ডর করে। কিতা কইলায় মদরিছ বিচার? বিচার নি, এরে হুনো। বিলাইয়ে দুধ খাওয়ার বিচার কুনু হালায় করতা পারতো নি, বুঝছো নি? দেখছো না নি, ফাঁক দিয়া গিয়া মুখ দেয়। এরে হুনো, তার বিচার কেউ করতো পারতো না। হে বিলাই থাকি আরো বাদ, ফাঁক দিয়া গিয়া মুখ দিবো। ইগুর বিচার করিয়া কুনু লাভ অইতো না। ইগুরে এক কাম করো, জিতা গাড়িলাও নিয়া। এরে বড় ভাই, তুমি কিন্তু বেশি করিলিরায়। আমি বিগড়িলে বুঝছো না নি, কিতা না করতাম পারি, ইখান তুমি দেখিলিবায়। ও মাই, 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 কিতা আর করবে? এরে হুন, তুই যদি বেশি বিগড়ি যাস, হেরান অইয়া নানি রোজাটা গিয়া ভাঙ্গিলিবে, আর তো কুন্তা নায়। আর আমি যদি কটাই মিয়া বিগড়ি যাই, সুজা শ্মশান ঘাটো যাইবা গিবা। আমার ডর করের ও কটাই ভাই। ই গুরুস্থান তো ইয়া শ্মশানে দি কিতা লাগি ফাটাইরা? এনে, তুমি মনে কররায় নি হে মুসলমান? হে মুসলমান নি? হে যদি মুসলমান অইতো তে বড় ভাইর জাগা দখল করাত আইলো না অনে। ঠিক কইছো মামুজি, মুসলমান অইলে তো রোজা রাখলা অনে, আর বড় ভাইর জাগা ইখান দখল করাত আইলা অনে নি। হ্যাঁ। এ, দেখরায় নি, চেঙ্গে উজায়, বেঙ্গে উজায়, কইয়া ফুটি হেও উজায়। এরে রে রমজান, তোরে হুরুমান তনে আমার ঘরো খাওয়াইয়া মানুষ করছি। এখন কটাইর গেছে গিয়া আল্লাদি, আল্লাদি বনরে নি। আল্লাদি করতো কিতা? তোর ঘরো খাইলো তো কিতা? তারে কুন্তা করতে নি? হেও খাড়া আছে, পারলে কুন্তা করিলা। কিতা? কিতা রে? মাইর করতে পারবে নি? আমার তো শরীরে কাঁপে। আমার নিচতলা থাকি উপরতলা পর্যন্ত গিরগিরাইয়া কাঁপের, ডর করের গিয়া, একবারে লড়হড় অই গেছে। কাম করো, অখন আইও যাইগি। ফতা বালাইয়া, ফতা খাইয়া, ফজরর নমাজো তো তারা যাইবো গিয়া, আমরা ইয়া খুঁটা মারি দিমু নে, চলো। রমজান আলী। মামুজি। ইতা কানাকানি করের বে। ধরি লইবো না কিতা? মামুজি, হ্যাঁ? হরি যাওয়া বালা। হ্যাঁ। মনো হয় ধরি লইবো। আর ধরিলে আমরা পারতাম নায়, মামুজি। লাস্টে দুই গাইল দিয়া হরি যাই। ও মামুজি, হ্যাঁ? অখন গাইল দিয়া কাম বাড়াইও না। হ্যাঁ? আর না মাতি যাইগি। হাছা নি? ওই, ওই। চলি যাও, চলি যাও, চলি যাও। কিতা বে, ও মদরিছ, যাইরে কিলা কিতা? কই যাইতাম গিয়া? যাওয়ার জাগা নাই। খেলা তো বোধহয় শুরু। আমি যাইরাম চেয়ারম্যানর গেছে। চেয়ারম্যান অইলো কি সম্পর্কে আমার চাচা অইলো কোনো হালা। হিনো যদি যাও আমার লাগি খুব বালা। ইবায় যাইতাম না, দরকার লাগে নায় নি। ও বাজার ঘুরিয়া যাই। ওই, ওই, যাও, আরে, তুমি চেয়ারম্যানর গেছে যাই। ইয়াল্লা রে, ডাকাতি রে, ডাকাতি। আই নিশ্চিত গাত মার্ডার একটা অইবো। ইয়াল্লা ডাকাতি। আজকে নিশ্চিত গাত মার্ডার একটা অইবো। ডাকাতি। এ বেদনা রে বাচ্চা। 20টা টেকা দিলাও না নে, এক গুল্লি খাইমু। দূর বেটা, কইলাম নু বাংতি নাই, আর সামনে দেখি, পাইনি। দিলাও রে বে, এক গুল্লি খাইমু। মাই গো মাই, এই। কিতা বা ইন্তাজ ভাই, কুত্তার লাখান রোজা মাইয়া দিন দৌড়িরা কিতার লাগি? তুই তো বেটা খামোখা বুড়ো রে। রোজা রাখে মানষর লগে কিলা মাতাইন, অউটাও জানোস না। ও বা ইন্তাজ চা, মফিজ বেটায় মনে হয় রোজা উজা রাখে না। অর্ধেক খায়, অর্ধেক রোজা রাখে। ধুর বেটা, তুই কিলা বুঝলে আমি রোজা উজা রাখি না? ও বা ইন্তাজ ভাই, তুমি দৌড়িরা কিতার লাগি? ও বা, বুরু মিয়া গেছে কটাই মিয়ার জাগা দখল করাত, আর কটাই মিয়া গেছে বুরু মিয়ারে বাধা দেওয়াত। হ্যাঁ, তে তো আইজ বেদনা, বেদনা একবার পড়বো। হয় বুরু মিয়া ফাটাইবো কটাই মিয়ার মাথা, নইলে কটাই মিয়া ফাটাইবো বুরু মিয়ার মাথা। বেদনা, বেদনা আইজ উইকেট একটা অইযিবা। হ্যাঁ, ও বা, দেও না নে 20টা টেকা, গুল্লি একটা খাইমু নে বা। বা ইন্তাজ ভাই, তোমার কাছে বাংলা 20টা টেকা উকা আছে নি? সকাল থাকি আমার পিছ ধরিলিছে রে বা 20টা টেকার লাগি। মনে হয় বেদনার গুল্লি খাইতো। তোমার কাছে থাকলে দেও রে বা ভাই। সকাল থাকি দৌড়িয়া পেটর মাঝে ভুক লাগি গেছে। মনো করছিলাম 20 টেকা দি খাইয়া রোজা ভাঙিলিমু। মানে বেমারি একটা লইলিছত লগের মাঝে। ধরো নে 20 টেকা। হ্যাঁ, আল্লায়, আল্লায় তোমার রোজা রাখার তৌফিক দউক্কা। অগুনতাও দিলাও না কেনে রে বা। হ্যাঁ, আল্লাহ, যদি আমার লাখান বেশি বেদনা উদনা ধরে, ঘরো আগলো সামাইয়া, গলগলাইয়া পানি ছিটা খাইলিও, বুঝছো নি? হ্যাঁ, বেদনা। তে যাইগি রে বা আমি। আমি দুই গুল্লি দুইটার বুঝাই গেছে, আয় রে বেদনা। দেখো চাই, কত বড় নাফরমান ও নাফরমান। টেকা 20টা নিল নিল, আবার তোমারে কুবুদ্ধি দের রোজা ভাঙিলতায়। ও বা ইন্তাজ ভাই, তে অনে কিতা করতায়? আর কই যাইমু? পয়লা যাইমু মেডিকেল, এর পরে যাইমু থানাত। ও হুনো চাই, ইবা কেনে যাইতায় বা? ও মাখাল, ইটা বুঝলে না নি? মেডিকেল গিয়া অ্যাম্বুলেন্স খবর দিমু, আর থানাত গিয়া পুলিশরে খবর দিমু। দূর ও ইন্তাজ ভাই, কিতা মাতো তুমি? কটাই মিয়া আর বুরু মিয়া জীবনে হুনছো নি মাইর করতো? কিতা বা? গাঁওর দুই চুটিয়া দেখি এখান অই গেছো, হারাই দিছো। গাঁওর মাঝে একটা আগুন লাগাই দিছো। এ বেটা শফিকুল, মুখ একজরা সামলাইয়া মাত। মুরব্বি অকলতর লগে কিলা মাতইন, অউটাও এবো হিকছত না। ও বাবা রে, চুটিয়ারে চুটিয়া কইতাম না তে কিতা কইতাম? তুমরা দুইজনে তো কটাই চাচা আর বুরু চাচার ভিতরে ঝামেলা লাগাইয়া থইছো বা। হুনলায় নি বা ইন্তাজ ভাই? ও বেটাইন, আমরা তারার লগে চলি, আমরা কিতা মাইর লাগাইয়া রাখি দিলাম নি? ও বা, কান পড়া যে দেও, ইটা কিতা? এ বেটা, মুখো লাগাম দে মাত। তোর বাপেও দেখলে আমরারে সালাম দে। তারা তো অখনো তুমরারে চিনছইন না বা, চিনলে আর সালাম পাইতা নায়। ইন্তাজ ভাই, তোমার পথে তুমি যাও, আমার পথে আমি যাই। এখনকুর ফুয়াইন অইলো বিয়াদব, এরার লগে মাতলেও বেইজ্জতি অইমু। ইখান তুমি মন্দ কইছো না মফিজ ভাই, আও আমার লগে, তুরা কিছু কাম আছে। যাও, যাও, রাস্তাঘাটো উবাইয়া সময় নষ্ট না করিয়া তারারে গিয়া তুরা কুযুক্তি দেও, কামো লাগবো। আয় বন্ধু, আমরাও যাই। আইয়ো। ও দুলাভাই, দুলাভাই, আমি অইলাম তুমার আপন হালা, কিতা লাগি আমারে? আমি হার্টর রুগী, তুমি জানো, এই বিপদো ফালাইরায়। এরে, তুই একটা জিনিস সবর কর, ই কত বড় আমার লগে কামটা করছে। এরে, বুরু মিয়া, কই রওনা তুমরা? যার লাগি যত তারে পাইলাম কত, মদরিছ আলী তুমি মাতো। ঘটনা অইলো চেয়ারম্যান সাব, মার পেটর আপন দুই ভাই, এক ভাই অইলা কটাই আর এক ভাই অইলা আমার নাদান দুলাভাই। এরে মদরিছ মিয়া, নাদান কইও না, নামর আগে বুঝছইন নি কফ লাগাইও না, নামর আগে লাগাইলে সমস্যা আছে। হবা, লাগের তো দুইজনের হাব ভাব বালা নায়। রোজা মাইয়া দিন কার লগে বেতাল করলায়? নিজর জাগা বুঝছো না নি, আমার হালারে লইয়া আমি কুটা মাররাম বুঝছো না নি, হি আইয়া বাধা দে। এ কে বা, কটাই ভাই নি? আন্তাজ ঠিক আছে। এ কিতা ইয়া বিচার পাতি অর নি তুমার গেছে? দেখছো নি, মদরিছ আলী? ও হগুর লাখান, গন্ধ হুঙ্গি হুঙ্গি আইছে। ও হুনছি। হ্যাঁ? হুরু মামুয়ে তো তুমারে ডগর লগে তুলনা দিলাইলা লাগে। কিতা করছে? দড়ি দিতে নি, রোজা মাইয়া দিন পারবে নি? কটাই ভাই, ইতা কিতা লাগাইলায় তুমরা দুইও ভাইয়ে? আর রমজান মাস আইলে তুমরা দুইজন উছলি যাও কেনে? ও বা চেয়ারম্যান, আমার জাগা আমারে দিত বুঝছো না নি? আমি বেচিয়া বুঝছো না নি, ফুড়ির বাড়ি ইস্তারি দিতাম, রোজা মাস আইয়া টাটা দিয়া যার গি। ওই, ওই, আমার বাগনিয়ে কান্দিয়া ফোন দের ইফতারির লাগি, তাইর হড়িয়ে যেতা মনে চায় অতা করউক, কিন্তু দিলাইলেও তো কুটার বাগি থাকিন আমার বাগনি বাঁচি যায়। আচ্ছা বা চেয়ারম্যান, তুমি কও চাই, তার ফুড়ির বাড়িত নি ইফতারি দিত, এর লাগি কিতা আমার জাগা বেচিলিত নি? এরে ভাইসাব, 2 দিন বাদে মরি যিতায় বুঝছো না নি? এক পাও গেছে কয়বরো আর এক পাও এখনো হুকনাত, বুঝছো না নি? মরি যিবা, আমার লগে বেইমানি মাতিও না। কি জাতর ইমানদারি মাত মাতের দেখো। এই তুই যে বেইমান আর ইখান হকলে জানে, জিকা জনে জনে। আচ্ছা কটাই ভাই আর বুরু মিয়া, কিতা তুমরার মনে মনে? আমার জাগা আমারে দিলাইতায়, ইখানো মাইর ক্লুজ। এবলা ক্লুজ বা আল্লার বেটা, এরে হুনো, আমার জাগার মাঝে যে আত দিবা না নি, ইবার নিয়ত করছি, হয়তো মানষর মাংস দিয়া না নি ইফতার করমু, নাইলে ফতা খাইমু। বুঝছইন নি চেয়ারম্যান সাব, আমি কিতা অখান কইতাম নি? লা হাওলা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আজিম। ও দুলাভাই, কটাই ভাইরে রাক্ষসে বর করছে। আর আমি ডরাইলে আমার পেটো ভুক লাগে, রোজা ভাঙ্গিলাবার ইচ্ছা করে। রাখো রে বা মদরিছ। ও বা, তুমরা রাস্তাঘাটে ইতা কইরো না রে বা। দরকার অইলে বিচারো বইয়া তুমরা দুইও ভাইর ইটা আমি দেখিয়া দিমু। আমি মানি বা চেয়ারম্যান সাব, কিন্তু বেসুল্লতিয়ে মানবো নি? নমাজ রোজা তো কুনটাও নাই। এই, হে বুরু মিয়া, এক জেরা আল্লাহ রসুল মানবে। তোর লাখান নায়। ও বা চেয়ারম্যান সাব, বিচার মানইন বুরু মিয়ায়, তবে একটা কথা আছে ইখানো, বুরু মিয়ার দরজার সামনে বিচার অইবো, বুরু মিয়া কেউর দরজাত যাইন না। হকির হকির, হে বুলে কেউর দরজাত যায় না। এরে হুনউক্কা, চেয়ারম্যান সাব, বিচার অইবো মিডিলো, বুঝছইন নি? আর নাইলে কইবো কিতা নানি, বিচার মানি তাল গাছ আমার। ও বা, কটাই ভাই, বুরু মিয়া, তুমরা যদি বিচার মানো, তাইলে বিচার অইবো মিডিলো। তে চেয়ারম্যান সাব এক কাম করুক্কা, যে জাগা লইয়া সমস্যা, অউ জাগার মাঝে বিচার ফালাই দেউক্কা, কারণ বাড়িয়ে ঘরে যদি বিচার ফালায়, তে আমরা চা নাস্তা খাইমু, আপনারা চাইয়া চাইয়া দিয়া। ও হুনো, চেয়ারম্যান, হুনো বেসুন্নতির মাত, অগুর লগে থাকি থাকি হেও নষ্ট অইছে, বুঝছইন নি? হে বুলে চা আবার খাইতো, রোজা ভাইয়া দিন। এরে হুনুক্কা, ইতা ইতার কাম নাই। আমরার অউ মিডিলো বিচার অইবো, কুন দিন কইতা কউক্কা চাই? পরশু দিন তো কইলা, মিডিলো অইবো নে বিচার, তুমরা আর চিন্তা করার দরকার নাই। ওই। আর আমি যাইগি? আচ্ছা, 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 যাউক্কা, আচ্ছা, যাউক্কা। ওয়ালাইকুম সালাম। যাউক্কা, রাগ উঠছিল। মারিলে মনে বাড়ি গিয়া। দুলাভাই, আমার পেটো ভুক লাগি গেছে। এই দেখো, এই দেখো, হুনছো তুই, এবার হারামজাদা। মানষর সামনে বেটা, তুই কই? দেখো, তার পেটো ভুক লাগছে। হারামজাদার ফোন যোগ একবার দে। একটাও রোজা রাখইন না বা, মামুজি। আমি এখন নেই, আমরা বাজি, বাজি। ও মামুজি, ও ছোট মামুজি, খাড়া রে বা, আমারে লটকানো নেও। ও বেটা, আমি একটা জিনিস বুঝি না রে। তুই থাকস তোর বড় মামুজির লগে, হনো সামসামি করস। ই কিতা লাগি আস্তা দিন আমার বগলর তলে তলে আটস? বাদে তোর মামুই দেখলে কইবো, "কুন দুশমনি যে আমরা কররাম, একমাত্র আল্লাহ ছাড়া কইতা পারে না রে বাবা, না রে।" ও মামুজি, এরে, দুশমনি থাকলে তারার মাঝে আছে রে বা, আমরার মাঝে তো দুশমনি নাই। আমার খিয়াল অইলো রে বা মামুজি, তুমারে লই এক কাপ চা খাইতাম। আও, তুমার লটকানো নেও আমারে। চা খাইতে নি? ও বাজারো গিয়া খাইলিমু নে, শুনাও। আচ্ছা, তে আ। এই গুলাম ফুয়া খাড়া। রোজা মাইয়া দিন, আমারে লই অখন কুনানো চা খানি যাইতে, তোর বাপে কুন হোটেল খুলছে? ও মামুজি, রোজা তো তুমিও রাখো না, আমিও রাখি না। আমরা আমরার খাইলিমু নে, আর দেখতো কে বা? কে দেখতো? ইনো হোটেল আছে নি তে? হোটেল আছে রে বা মামুজি। হোটেল না অইলে তুমারে কইলাম অনে নি চা খাইতাম। অনো দেখছি লেখা আছে হিন্দু ভাইদের জন্য খাবারের ব্যবস্থা। ও মদরি চা, খাম নু লইলিছ, ইতা হুনিলিছি নু। দুয়াই আল্লাহ রে বাবা, তুই ইখানতা কেউর লগে মাতিস না, সাবাল মানুষ এক ভুল করিলিছে, ইখানতা মন থাকিন ছাড়ি দে। আমি রে ফুত রোজা। ও বা দাদা, হাছাই তুমি রোজা রাখছো নি বা? ইয়া আল্লাহ রে ফুত, কিতা কস, আমি 22 বছরর ভিতরে একটা রোজা ছাড়ছি না। 22 বছরর ভিতরে রোজা ছাড়ছো না, তো তুমার বয়স কত বা? বয়স আর কত অইবো, 62-63 অইবো। হ্যাঁ, 62-63 যদি বয়স অয়, তে 22 বছর ধরি রোজা রাখরায়, এ বাকি 40 বছর রোজা কই গেল বা? মামুজি, গাগায় খাইলিছে। ও মামুজি, বেড়া লাগাই দিছো, আর ইনো খাড়াইও না, ইও যাইগি। ওবা, তুমরার ডিউটি শেষ নি? হয় বন্ধু, এখন তারার ডিউটি শেষ, এখন ইন্তাজার মফিজ মিয়ার ডিউটি আরম্ভ। বাগনা রমজান আলী, গাঁওর ফুয়াইন যুব সমাজ নষ্ট অইগেছে, হুনরায়নি তারার মাত, কুচানি ফাড়ানির মাত হুনরায়নি। আমি থাকি আমার দুলাভাইর লগে দরকারে, তুমি থাকো তুমার মামার লগে দরকারো। তারা কিন্তু আমরারে দলাল ভাবিলিলো, বুঝছো নি? ও ছোট মামুজি, রোজা রাখলাম না নি, বাক্কা কতদিন অইগেছে, অউ মুখো মাত আর না, আর নাইলে ইচ্ছা মতো কত সময় মাতলাম অনে ইতার লগে। ওবা, তুমি তাইন কই যাইতায় রে বা, যাওগি, খানোখা আমরার রোজাগুন নষ্ট করিও না। ওই, ওই, উচিত কথা কইলেই যুব সমাজ নষ্ট। তে যাও, কুনুবা যাও গিয়া পর্দা লাগাইলে আছে গিয়া খেসিয়াই হোক যাও, যাও, যাইগি, আল্লাহ আল্লাহ। ও মামুজি। হ্যাঁ, মামুজি মারাইও না। মামুজি মারাইও না, গুলাম বাইচ্চা। কইছি কুন্তা মাততে অইলে ডাইনে বাউয়ে খিয়াল রাখিয়া মাতো, যে মানুষ অখন যে হুনলো। ও। হুনলো যে তুমার হালাইতে, অখন যে আস্তা গাঁও গিয়া রটাইবো, আমরা রোজা রাখি না। ইতা কুন্তাউ কইতো নায়। এখন আমি যেখান কইতাম আছলাম, অখান হুনো। আমি মনো করো বড় মামুজির লগ ধরিয়া বিপদো পড়ি গেলাম। ছোট মামুজির লগে আছলাম, বালাউ তো আছলাম। বেটায় আত খরচর পয়সা দিতা। হ্যাঁ, আত খরচর পয়সা আমারও লাগে রে বা, বেদনা। 20টা টেকা দেও না, আনি গুল্লি খাইতাম। হ্যাঁ। কুনটা গুল্লি, কিতার গুল্লি খাইতে? কাম কর। অউ যে উন্দুরর বিষ খাইয়া খাইয়া একবারে বেদনা থাকিন মুক্তি পাইলা। দেখলেউ খালি 20 টেকা দেও, 20 টেকা দেও, 20 টেকা দেও। চাচা রে বা, তুমি মনে হয় আইজ রোজা উজা নাই। তুমার দেখি বেদনা, বেদনা, বেদনা বড় বাড়ি গেছে, হ্যাঁ? ও গুলাম বাইচ্চা, অগুরে কই দিছো নি আমি যে রোজা নাই? ইয়া আল্লাহ, ও ছোট মামুজি, এক জেরা নানি, নরম অইয়া মাতো না কেনে? তুমি মানষর লগে মাতলে যে সেট দেখাইয়া মাতো, মানষে মুখে দিছে ইয়া বুঝিলায় তুমি রোজা নাই। এ মারুফ, আমি রোজা রাখছি, মামুয়ে মনে হয় দুই একটা ছাড়লে ছাড়তা পারইন। এই, আমি রোজা না তোরে কে কইছে ছাড়ি? না রে ফুত। আহ, থু, থু, থু। আমিও রোজা রে ফুত। হয়, হয়। এক কাম করো রমজান, 20টা টেকা দিলা, গুল্লি খাইলিবো নে, দিলা। হয়। এ মারুফ, আমিও রোজা, মামুজিও রোজা, কেউরে কইস না আমরা রোজা ছাড়ি করি। ধর, ধর। হয়, হয়, মামুজির মুখেদি চাইতেউ লাগের, মামুজি রোজা নাই। ও মামুজি, আমার লাখান কিতা তুমারও কিতা বেদনা নি? হ্যাঁ, বেদনা রে বাবা, বেদনা। এই উঙ্গা বেদনার ঘরর বেদনা, হকল মাতো মাতস কিতা লাগি? মদরিছরা তোর গল্লার বাড়ি খাইছো না তো, এক বাড়ি মারমু, একবারে ফিক দিয়া বেলাড ছুটবো, বুঝছো নি? ও মামুজি, আস্তে আস্তে মাতো না কেনে বা? তুমার মাতেও তো বুঝা যার তুমি রোজা নাই। ও মারুফ, কই যাইতে যাগি রে বা? হেষে মামুজির গল্লা চলি গেলে নানি, তোর বেদনা সামলাইতে পারতে না। ওই, যাইগি, যাইগি। যাইগি। এমনেও বেদনা যাইতে পারলাম না। যাইগি। আর বেদনা উদনা লইতে পারতাম না। যা। যাইরাম গি, যাইরাম। এ রে, হ্যাঁ। এরে কইস না, আমরা রোজা নাই, আমরা রোজা রে ভাই, রোজা। না, না। মামুজি। আবা। এই বেটা হুন, তুই এক কাম কর, তোর বড় মামুজির লগ ছাড়ি দে, ছাড়িয়া আমার বনি জামাইর লগে আইও, বুঝছস নি? আত খরচ লইয়া দিবুনে বেটা, বুঝছস নি? আচ্ছা রে বা মামুজি, দিবায় নে, এখন যাইতায় নি, পেটে ভুকে চা চা করে। ওই চল, চল। ও বেটা, আমার যেমন কিতা খালি খালি লাগে, রোজা পড়ি গেল না কিতা? দূর রে বা মামুজি, ও দেখো, ও দেখো, বেদিশা অই গেছো। ও, রোজা না রাখিয়া বেদিশা অই গেছো। এ শাবানা, শাবানা, এ শাবানা, কই বে? ও দেখো, যেমন আদিল কিলা তানোর বউ, আমরার বউ নাই। এ কই বে? এ শাবানা। ও ভাই, বারো। এই। ও ভাই, বারো। এ কিতা বে? ও ভাই। আমি মারিত কেন? তুই দেখি হাউকাইয়া মানুষ তো না করলে না, বুঝলাম না। আমি তো জানি তুমি কি জাত মাইর কররা, এর লাগি আমি কুনু চিকউক দিছি না। আর রোজা মাইয়ার দিন যদি আমি চিকরাই, তে মাইনষে কইবা আমারে রোজা ধরিলছে। এ কিতা কইলে? এই বান্দি, কুনুগু বাধা দেওয়াত গেলে তো জানোস, বাড়িয়াইতে বাড়িয়াইতে আমি হেরান অইযিমু, বুঝছো নি? তুই দেখি পানি লইয়া গেলে না। ওটার লাগিও তো কই, বিলাই লড়াচড়া পাইলাম না। আর রোজা রাখলে না, বিলাইয়ে লড়াচড়া করতো। গেছলাম তো, আধা পথে গিয়া হুনি তুমি চেয়ারম্যানর বাড়ি গেছো গি। হনো গিয়া তো আমারে বিপদি করছে, বুঝছো নি? আর নাইলে অত সময় হুনিলা এনে, বিলাই মারিয়া নানি, উসমানীত ফাটাইছে। তার সাইড বালা, আর না বাবার দুই ফুয়া থাকি, এগুরে ফিটিয়া, বুঝছো না নি, মারিয়া ফাটাইছিলাম মানে বাবার দরবারো। অইছে, দুইওবার গুন্ডামি তো খালি বাড়িত। রোজা আছে না মাইর কইরা রোজাও গেছে গি? কিতা কারে কইরায়, আমারে নি? ইতা ইবায় নায়, হবায় কও, বুঝছো নি? কটাই মিয়ারে চিনো না, কটাই মিয়া মরি যাইবা, কিন্তু রোজা ছাড়তা নায়। ছাড়তে অইলে হবায়, হবায়। এরে গো সুমি, ইবার আর মনো কয় ফুড়ির বাড়িত ইস্তারি বড় বিয়া দিতাম নায়। জেলর বাসিন্দা অই যায় বুরু মিয়া। এরে, তুমি ইতা কিতা মাতো লক্ষ্মী লাখান? জেলো গেলে তো বেইল পাইলিবে। আমি তোরে বড় জেলো ফাটাইমু, বুঝছত নি? আর গাঁও মুখা আইতে পারতে না। এরে, চিরস্থায়ী দুজখি। তুমি কিলা জানলায় ছোট ভাই দুজখি? তুমি কিতা বেহেস্তি না কিতা? এরে হুনো, আমরা জীবনে মিছা মাত মাতছি না, বুঝছো নি? অউ হিসাবে আমরা দাবি করতাম পারি, কিন্তু আশেপাশে কিছু বেইমান অকল আছইন না নি, নিজর রক্তরে ঠকিলাইন। বহুত সময়ে নিজর খাইছলত প্রকাশ করলো। বাবা জীবিত থাকা সত্ত্বেও সাতাইছে, বাবা মরার পরেও সাতার, আগামীতেও সাতাইবো। মরেও না উঙ্গা মাইলে লেওরা। আল্লার ওয়াস্তে মুখখান বন্ধ করো, ঘরো আও। ওই যাগি, গিয়া ঘরো গিয়া তাসিলা কতটা। কত বড় হারামজাদা, নিজে রাখে না রোজা, বুঝছো নি? পরার জাগা মারিয়া চায় ফুড়ির বাড়ি ইফতারি দিলাইছো। নাদান খানুর। অইছে, ইনো ভাই আর মাত নাই, এবলা ঘরো আও। ঘরো যাইবো নে, এ খাড়া, ঘরো যাওয়ার লাগি আটকিত না। আমি রোজা রাখিয়া দুইটা গাইল দিলে কিতা আমার রোজা নষ্ট অইবো নি? হ্যাঁ? আমি তোমার মাততাম না, ঘরো আও। ঘরো আও তুমি। আবার টানিস না, খাড়া। আই রে, হ্যাঁ, টানিস না, দুইটা গাইল দেই। গেল কি? গেল কি ঘরো? ঘরো যাইতে না যদি তে খবর অনো থইয়া গেল নে। তার খবর আমি শেষ আচ্ছা, তুমি করলাম। ঘরো আও, ঘরো আও। খবর, ছাড়ো আমি। জানিস না রে। আচ্ছা, তুই ঘরো আও, ঘরো আও। দেখছেন রে বলো? তার ছাড়া মারি একবার, তার দেখি না। সালাম আলাইকুম, চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। শফিকুল মিয়া, কিতা কররায়? ভালা আছো নি? কিলা ভালা থাকতাম কউক্কা চাই চেয়ারম্যান সাব। ই কটাই মিয়া আর বুরু মিয়ার যন্ত্রণায় গাঁওদের ছাড়িয়া আমরা বাগা লাগবো। কেনে বা শফিকুল? কিতা অইছে? তারা আবার কিতা করলা? বেজাল আর কিতা? অউ আস্তা বছর তারা দুইও ভাই ভালা থাকইন। আর রমজান মাস আইয়া হারলেউ তারা একটা না একটা ঝামেলা লইয়া সমস্যা করে করি আস্তাটা গাঁওর মানষরে বিপদো ফালায়। বুঝছি তো, তারা দুইও ভাই নু গাঁওর মুরব্বি, এরলাগি কুন্তা কইতাম পারি না। কিলা চেয়ারম্যান সাব মুরব্বি অইলা তাইন? হেদিন দেখছি রোজা মাইয়া দিনো, আসর বাদে বুরু মিয়া দোকানো বইয়া বাটার খাইরা। আমি জিকাইলাম, "কিতা বা চাচা, তুমি কিতা রোজা নায় নি?" কইন নি, "হেরে পুতরে, ভুলি গেছি রে।" ভুলে খাইলে তো রোজা ভাঙ্গে না বা। ও চেয়ারম্যান সাব, ই ফতুয়া তো আমিও জানি, ভুলে খাইলে যে রোজা ভাঙ্গে না। কিন্তু বেটার ভুল অই গেছে রে পুত কইয়া নু আরো তিনটা বাটার শেষ করিলিছে। ইতা মাততো না, ইতা শয়তান বা, মুখে একটা কয় আর বুকে আর একটা থাকে, লুকাই লুকাই সকলতাউ করে। ইতা বুঝি মাতি না আর কি। আচ্ছা, কউক্কা চাই চেয়ারম্যান সাব, অউ বয়সে তান রোজা ছাড়াটা কিতা অয় নি? ওবা, রোজা তার উপরে ফরজ অই যায়, এবলা বয়স যতই অউক, ছাড়া যায় না। তবে বেটা যদি অসুস্থ অইতো, রাখার মতো শক্তি থাকতো না শরীলো, তে রোজা ছাড়লে অবশ্য অইলো নে। আর আবার আরেকটা কথা আছে, যখন সুস্থ অই যাইবোগি, তখন ওই রোজাটা আবার রাখতে অইবো। ঠিকউ কইছইন চেয়ারম্যান সাব, আমরা নিজর চোখে দেখছি আপনার আব্বা, অউ যে অত বয়স অইলো, অইয়া মারা গেলা, আমরা দেখছি রোজা রাখিয়া অউ বয়সো তাইন ফজরো মসজিদো জামাতো নমাজ পড়ছইন। বাজানর কথা আর কইরায় নি রে বাবা। বাজানের অত বয়স অইছিল, আমরা কে কইছি বুলে শরীলে না মানলে রোজা ছাড়ি দেও, কিন্তু তাইন ছাড়ছইন না। ইতা বেটা পারিবারিক শিক্ষা লাগে। আমরারে ছোট থাকতে তে রোজা রাখা শিখাইছলা, রোজা রাখার ট্রেনিং দিছলা, এখন পর্যন্ত রে বাবা একটা রোজাই ছাড়ছি না। জি চেয়ারম্যান সাব, তে যাইগি, আপনে পাইলে দুইটা ভাইরে বুঝাইবা। আপনে চেয়ারম্যান সাব, আপনার কথা তারা মানবা। আচ্ছা, যাও। যাইগি, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বুঝাইমু নে। তোরে বেটা কইলাম, আর ফুটা ডাইল লই যে মজা অইছে, আর উড়া তাড়া করি নাকে মুখে খাবাইয়া লই আইছস বেটা, নাকে মুখে ভাত খাওয়া যায় নি? ও মফুজ, ইনো অত লম্বা সময় বইয়া খাওয়ার টাইম আছিল, কিগিয়ে কুনবায়দি দেখবো? ও ইন্তাজ আলী, পুবরটা যাইও না, ফসমরটার ডাইল যে মজা। ও মদরিছ ভাই, আমরা কিতা তুমরার লাখানি খাওয়াত যাইরাম নি? ও বা চাচা, ইবায়দি তো অউ জাগারউ রাস্তা। তে তুমি তাইন কই যাইরায়? রমজান আলী, তুমরারে নু কইছি পথে ঘাটে দেখলে আমরারে মাতাইতায় না। ভুল অই গেছে আমার, আমরা সরি আছি। আমি তো ভুলি গেছলাম, মফিজ যে একজন পাক্কা রোজাদার, সারাদিন রোজা রাখে আর ঠিক আসরর টাইমে ভাঙ্গিলায়। ও মামুজি, তে তো আমার কওয়া ঠিক আছে বা। আমি আরো মনে মনে চিন্তা কররাম, রাস্তা দেখাইয়া নি আরো ঠেকি গেলাম। ই দেখরাম আমরার লাখান তারাও কারবারি। যেমন আমাই, এমন নাতিন জামাই। অইছে রে বা, ই মাত বাদ দেও। বুরু ভাই আর কটাই ভাইর ব্যাপারটা কিতা করলায়? ও আচ্ছা, ই ব্যাপারে নানি আমি কিচ্ছু মাততাম পারতাম নায় রে বা। কারণ দুইজন আমার মামু। আর আমি যুদি দুনিয়াত মাতি নানি, তে উপরে তনে আমার নানাজি আর নানিজি বেজার অইযিবা। যেখান মাতার আমার মামুজিয়ে মাতবা। রমজান আলী, বাগনা, তুমি তো আমারে ইমোশনালো ফালাই দেও ফট করি, বুঝছো নি? কইলাম নি ইমোশনালো ফালাইতা না। হুনো ইন্তাজ আলী আর হুনো মফিজ আলী, সবতার বাদে বুরু মিয়ার কটাই মিয়ার মাইর যুদি সমাধান অই যায়, তে কিন্তু আমরা টু পাইস ইনকাম করা বন্ধ অইযিবো। এরলাগি ইতা মাইর জীবনে সমাধান অইতো না। ওবা, দুইজন যে বাটে লড়াই কররা, যুদি মারামারি করিয়া মাথা ফাটাইলাইন, তে নু মামলা অইযিবো। মফিজ ভাই, ইখান ঠিক কইছো, মামলা অইলে তো আমরাও ফাঁসি যিমু। বাগনা রমজান আলী, মামার পেটর অবস্থা ভালা নায়, বুঝছো নি? মামার পেটো খুব গুড়া মারছে, কামড় মারি ধরছে, মামা যাইরাম। ও মামুজি, সবতা বুঝলাম, সবতা বুঝলাম। কুনু ডর নাই, আমি লগে আছি কিন্তু। আমরা থাকতে মাইর করবার দিলাইমু নি? ও চাচা, যাইতায় নি ভাই, যাওগি, ফট করি যাওগি, গিয়া আইও। আইও, আইও। ওবা, আমরা কিন্তু রোজা বা, আমরা ইবায় না। আচ্ছা, আচ্ছা। ও মামুজি, কত ডর ডরাও কিন্তু। মাইর যে সময় লাগি যাইবো, আমি জাফটা মারি ধরমু বড় মামুরে, আর তুমি জাফটা মারি ধরবা ছোট মামুরে। এমন ভাবে জাফটা মারতায় যাতে কেউ কেউরে মার্ডার করতা পারইন না, ই চান্স পাইন না। ওই, ওই, অখানউ করতে অইবো। তুই তোর বড় মামুরে সামলাইয়া রাখবে, আমি রাখমু তোর হুরু মামুরে সামলাইয়া। কুনু মন্তেউ মাইর অইবার দিতাম না, কিন্তু বেজার লাগাইয়া রাখমু, আর নাইলে কিন্তু আমরার রুজি বন্ধ অইযিবো, বুঝছস নি? ও রমজান, মামুরে একটা বিড়ি দেস না, বনো হামাইয়া মারি দিমু, নিশায় বড় সাতার। ও মামুজি, আমি অতা আমড়া খাই নি, খাইতায় আছলায় যখন তে হন্তনে লইলায় না কেনে? খুলা আছিল তো কইলেউ দিলাইলো নে। দেখছো না, দোকানর সামনে তুমার পুলিশ আব্বায় যে ঘুরাঘুরি করের, পুলিশ দেখলে এমনেউ আমার হুশ জাগাত থাকে না, এর লাগি তো মাথায় উঠায় ঘুরায় গিয়া। মামুজি রে বা, পুলিশে কইছে নি তুমি দোকানো যাইতায় না? হে, পুলিশে তার তার ডিউটি করে। বিড়ির ফুটকি তুকাইরায় না নি? ওরে ইয়া আল্লাহ, মামু, ই স্বভাব ছাড়তায় না নি? অখন রোজা মাইয়া দিন, আমরার লাখান কিতা মাইনষর বায় বিড়ি খাইয়া যাইবো নি? ফালাইয়া যাইবো নি? কেন অবশ্য ঠিক, নাইলে মারি দিলাম অনে দিন তো। দেখো চাইবা, দেখো চাইবা, দেখো চাইবা, শুনা হে, আমি বারে বইলে হে আইয়া বারে বয়। আর আমি ঘরো গেলে হে ঘরো গুতগুতি করে। না, কিবা ঘটনা একটা ঘটাইলে। হারামজাদা রে। বিলাই মারলে কিন্তু অইতো না, এক বাড়িও মারিলিমু। গুনা নাই। বউত কষ্ট মষ্ট করিয়া ফত্তা খাইয়া রোজাটা রাখছি রে। কিতার লাগি মাতিয়াও রোজাটা আমার ভাঙতে। রোজা রাখছে, আদিল গিলা রোজা রাখ, রাখ, রাখ। দেখো চাইবা শুনা, দেখো চাই। হারামজাদাইন্তে মুরুগ পালন ধরিয়া রাখতা পারে না। আইজ কিবা ইটা মারি, ইটা মারি কিবা মারি ফালাই। মারিলিছি, মারিলিছি, মারিলিছি রে, মারিলিছি, আমার তো বড় মুরগা মারিলিছে। এ সুমি, এ কইবে মারো ভাই, তুই মারিলিছি রে, মারিলিছি, আমার মুরগা মারিলিছে। কিতা অইছে? উলে উল্টা না, হানো হাউলি দিয়া মরি যায়। আমার মুরগা মারিলিছে। এ সুমি, অউ যে আমরার বড় মুরগা বুঝছস না নি, মাংস আলা, ওটারে যে বড় ইটা দি বুঝছস না নি মারছইন, অখন তো মুরগা মনে মরি গেছে। ও কিতা কও, তে মুরগা কইতে? আজরাইলে লইয়া গেছইন গি, এই নাফরমান। মুরগা যখন মারলাম, তে তো অনো জাগাত থাকার কথা। ইগু কিতা উড়িয়া গেল গি নি? নিজর দুইও নয়নে দেখছি, মুরগার ঠেং লটকি থাকছে। এ সুমি, তুই চাই থাকলে কিতা? আমার বড় দা খান্তা লইয়া আই গি যা। ও মাই, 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 মাই। কারে কাটতে? আমারে না মুরগা জবো করতে। দেখি যাও, জঙ্গলে দিয়া পাইছে দৌড় মারি। মুরগারে নায় মে, তোরে জবো করতাম, হি? অত বড় নির্যাতন আমার মুরগার উপরে। ইতা কিতা লাগাইলা ছোট ভাই, রোজা মাইয়া দিন? ও, রোজা মাস অইলে তুমরার কিতা অয়? বুঝি না কিচ্ছু। আমার নায় গো বইন, ও তোর জামাইর বুঝছত নি, রাইত খায় না ফতার, দিনো খায় না ইফতার, আর খানোখা লাগায় আমার লগে দরবার। আমি রোজা রাখি না, তে আমার রোজা দেখা যায় তুমি রাখি দিও। এ, কিতা, কিতা, তুই মাইর করবে না কিতা আমার লগে? মাইর করবে না কিতা? কিতা বা কটাই ভাই? তুমার তানো দুইজনর কিতা অইলো? চিল্লানি হুনিয়া আইলাম। না, না, এরে হুনো, এরে তার গর্দনাত তেল অইছে, খাইলি তো গর্দনাত কয়টা, বুঝছো নি? ছি, বুরু মিয়া ভাই, তুমার শরীলো রক্ত মাংস নাই নি, কত বড় একখান কথা। আয়, আয়, তুমি তাইন দিলাও অখন তারা দুই ভাইরে উসলাইয়া। না, না, লাগের তো হে হাছা কথা কইছে, বুঝছো নি? কিন্তু তার গার মাঝে রক্ত মাংস আছে নি, রাক্ষস? না, আর আঙ্গেজ করতা পারলা না বুরু মিয়ায়। যাগো সুমি, আমার দাখানতা লইয়া আয়গি। আইজু তারে দেখিলিতাম, আইজু ওরে গটাইলিতাম তারে। দেখ রে নানি, অউ দেখ, তোর সামনে খাড়া আমি কটাই, বুঝছো? দে রে হুন, দৌড়াইয়া মারার অভ্যাস আমার নাই। আমি খাড়া আছি, বেটা অইলে আমার সামনে আইয়া খাড়া। কটাই ভাই, তুমি মারা লাগবো নি বা, তুমি খালি কইয়া দেখো। কিতা কইয়া দিতা? দুইও শয়তান গেলায় নি আমার বাড়িতনি বারইয়া। ঠিক কইছো ভাবি, তারা দুইজনেও তারা দুইবার মাথা নষ্ট কররা। এই, চাই থাকলে কিতা? ঘরো যা। আমি আইজকে কিন্তু এর একটা শেষ দেখমু। মদরিছ, মদরিছ গেল কই? মদরিছর দরকার। দেখরানি, দেখরানি। কিতা বে, ও মফিজ আলী গুনাগার। তুই দেখি খাড়াই রইলে, তোর মুনির দেখি গেল গি। যা তার লগে, গিয়া অনো মরগি। কটাই ভাই, ই বেটার ব্যালেন্স নাই বা, আমারে তুমার লগে রাখিলাও। ইন্তাজ আলী রোড, অগুতারে লইয়া আমার বাড়ি থাকি বারই যাও, নাইলে নানি রোজা হকলটি তার পিঠিত রাখি দিমু, কইলাম। পয়লাউ কইছলাম বেটা, তুই ইবায় যাইতে না। ও ভাই, আয়। আয়, ইখানো থাকলে অইতো নায়। এ রে গো, হ্যাঁ? ইতা কিতা লাগাইছো? ছোট ভাইর ফুড়ি গো, কিতা তুমার ফুড়ি নায় নি? আমারও তো ফুড়ি, ইনো সমস্যা কিতা? তে তুমি টেকা কিছু দিয়া ইফতারি দিলাও না কেনে? ছোট ভাইর গেছে টেকা নাই করিও তো তাইন জাগা বেচতা চাইরা। আমারে ইখান সুন্দর করিয়া কইলো নি কতবার। আচ্ছা, এখান তুমার উত্তর অইছে। ইখান যুদি বেচিলায়, অউ যে তার বউ সুমি, ইগুতার কিতা অইবো কও চাই? মানে, বুঝলাম না আমি তুমার কথা। ইখান বেচিলাইলে অইবো নি, এরে হুনো। তার বউ মরার বাদে নায় নি, আমি অউ সুমিরে আনছিলাম তা লাগিয়া। আর ইখান আমি সুমির কাবিনো দিয়া আনছি, ইখান তাইর ভবিষ্যৎ। ও আচ্ছা, ইখান কিতা ছোট ভাইয়ে জানইন না নি? জানে তো, জানিয়াও শয়তানি করে। আচ্ছা, এক কাম করো, তুমি ঘরো যাও চাই, আমি দেখি আমার ভাগনা রমজান আলী গেল কই। এরে, অখন যাইরায় গি, ইফতারর আগে ঘরো কান্দাত আইও। সাহস আমারে, কুদাই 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 যুদি বাড়ি মারি দিত, তে তো আমারে ফালাই দিছিল। আইজ আমার হালাগুতা আমার কান্দাত নাই। যুদি হে কান্দাত থাকতো, তে কটাইরে মার্ডার, মার্ডার করিলাম অনে। হালারেও কই পাই, বুঝছো না নি? অখানো কইরা কেমনে দেখিয়া মরলো। ও সাইন বাসু না। অখন কেমনে, ওবায় দেন। না, মনে অয় ওবায় যাইতো পারে। আমিও ও সাইন কই। এই, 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 বুঝা যার টেন সাইডের কায়দা ছাড়ে না। তোরে তুকাইয়া পাইরাম না বেটা। অত সময় তোরে তুকাইরাম রে আমি। আল্লাহ মাবুদ, অত উড়াউড়ি করি আমি যাইরাম তুমার গেছে। হ্যাঁ? বাপ লইরে না কিতা? আমারে দেখি একটু স্পিরিট বাড়াই দিলে। এরে, হুন, চেয়ারম্যানর বাড়ি যাইতা, আমার লগে আয়। প্রত্যেক দিন চেয়ারম্যানর বাড়ি যাইতায়, মানষে খারাপ কইবো না নি, চেয়ারম্যানে খারাপ কইবো না নি, কিতা লাগি চেয়ারম্যানর বাড়ি যাইতায়? ইস রে বা, খারাপ কইতো কেনে? চেয়ারম্যান অইলো দরদি মানুষ, গরিবর বন্ধু। এরে, হারছিল নু কটাইয়ে, সামান্য লাগি আমি বাঁচিছি। হারছিল আমারে মার্ডার করিয়া, তুই যুদি থাকতে, বুঝছো না নি, কটাইরে মার্ডার করিলাম অনে। আল্লায় বাঁচাইছইন, আল্লায় যেখান করইন, বালার লাগি করইন। দুলাভাই জানো তো, আমি মাইর মার্কা ডরাই, আজকে আবার কিতা লইয়া বেজার লাগলো? তোর তাজা মুরগা, বুঝছস না নি? আকরামর লাগা শরীলর মাংস, বুঝছস না নি? ইটা মারি নু আমার মুরগাটা মারি নিছে। বাজারো নিলে 700টা টেকা পাইলাম অনে। হ্যাঁ? Attempt to murder, direct murder করিলিলে কিতায় নায় নি? তে তো ডাইরেক্ট মামলা। কটাই মিয়ার উপরে মামলা দেও। মামলা? না, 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 না। মামলা করলে তো সাক্ষী দেওয়া লাগবো, আর বহুততা লাগবো, ডকুমেন্ট লাগবো। আমি তো লাশ তুকাইয়া পাইছি না। দুলাভাই, এমন এক কথা কইলা, লাশ শুনা মাত্র আমার শরীর টরীর ই বই যা, আমি যাই। আরে, ও ভাই, হুন রে বা, হাল্লা কিতা কইতাম চাইরাম। ইটা মানষর লাশ নায়, মুরগার লাশ। ও ইটা খাইয়া বনেদি হামাই গেছে, তুকাইয়া পাইছি না, বুঝছস না নি? ও তুকাইয়া পাইলে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা বুরু মিয়া? হালা দুলাভাইয়ে রাস্তার মাঝে কিতা মাতরায়? মাতরাম অউ হুতাউ, যাওয়াত আছলাম আপনার বাড়িত। ও আমার হালারে আমি তেল মাঞ্জাইয়া, বুঝছো না নি, সিধা করলাম, আপনার গেছে যাইতাম, আপনারে পাইলাম অখানো, কত বড় ভাগ্য আমার। কিতার লাগি যাইতা আছলায়? অনো কওয়া যাইবো না বাড়িত যাইতায়? কিতার লাগি যাইতাম আছলাম, অখান আবার জিকা কররা নি? কটাইয়ে যে বাট লাগাইছে, বুঝছো না নি? ই বাটর মাঝে আমার টিকা বহুত দায় অই গেছে। মার্ডার করিলিছে কটাই। মার্ডার করিলিছে। পুরা মার্ডার। মার্ডার? ইতা কিতা মাতো বা? খালি মার্ডার নায় তো চেয়ারম্যান সাব, একবারে লাশ গুম। কিতা কইতাম, লাশটা তুকাইয়া পাইছি না। দুলাভাই কান্দিবা না, হায়াত মউত সব আল্লার আতো, বুঝছইন নি? উপযুক্ত বিচার অইবো, নাইলে আমরা আইনর আশ্রয়ো যাইমুগি। না, না। আপনে একজন দিল দরিয়া মানুষ, আইনো যাইতাম নায়। আপনার দয়ার সাগর, আপনার মতো চেয়ারম্যান থাকা সত্ত্বে ইলান একটা মার্ডারর বিচার যুদি আইনর গেছে যাওয়া লাগে, তে অয়নি? অখানো। আহা, কারে মার্ডার করছে, কে মার্ডার করছে, আমারে খুলিয়া না কইলে আমি বুঝমু কিলা? এমনে মনে হয় ডাক দিতাম, মুখো তুলিয়া খাওয়াইতাম। আমি গোসল উসল করাইয়া তেল উল মাখাইয়া দিতাম, বড় যত্ন আদি করতাম আমি আর দুলাভাইয়ে, বুঝছইন নি? আর কোন বুকে মার্ডারটা করলো? ও বা মদরিছ, তুমার দুলাভাই বুরু মিয়া তানু আপসেট। তুমি কও ব্যাপারটা কিতা, খুলিয়া কও, না কইলে আমি বুঝমু কিলা? খুলিয়া কিতা কইতাম? এমনে মনো করউক্কা আকরামর লাখান ওলা সাইস্তো হরানি মুরগা আমার, অউ মুরগাটারে এক পিটা মারি মারিলিছে কটাইয়ে। ধুর মিয়া, তুমি তো আরছিলায় আমারে হার্ট অ্যাটাক করাইয়া ওই মার্ডার মার্ডার কইয়া, আর এক মুরগার লাগি অত মাতনি হালার বইনর জামাইয়ে। মুরগার ভিতরে কিতা প্রাণ নাই নি? ইগু প্রাণী না নি? ইগু কিতা 302 ধারাত পড়ে না নি আইনর গেছে? ওই, ওই, ইটার জান নাই নি? ইটার তো প্রাণ আছে, বুঝছো না? কিলা মারলো? অউ বিচারটা করিয়া দেউক্কা আপনে। দুলাভাই, অউ আঁশ দুইটার কথা কও না। ওই, ওই, এরে আঁশ দুইটা। খালি হইন পাইছি, বুঝছো না নি? আর কুন্তা পাইছি না। আমি মনো করছি মনো অয় হিয়ালে উলে খাইলিছে। অখন দেখা যায় হিয়ালে নায়, কটাইয়ে খাইলিছে। কটাই বড় হিয়াল। হুনো বুরু মিয়া আর মদরিছ মিয়া, পরশু দিন তো বিচারো আছে। বিচারো বইলে তুমরার মুরগার জাগার সবটা সমাধান অইযিবো। আর বিচারো বইলে একজনে আরকজনর মুখ দেখলে সব বিষয় শেষ অইযিবো বা। কিওর ঠিক অইযিবো? ঠিক অইতো নায়, ইগুর ভিতর বালা নায়। ইগুর ভিতর একবার টুঙ্কা, বুঝছো না নি? আর না চউখর সামনে ইটা মারি কউক্কা চাইন, আমার অউ মুরগাটা মারতো পারে নি। হুনউক্কা চেয়ারম্যান সাব, আপনে অউ মুরগার বিচারটা উচিত বিচার করিয়া দিবা, যেহেতু ইগু প্রাণী হত্যা। যদি আপনে উচিত বিচার করইন না, তে আমরা দরকার লাগে আন্দোলনো যাইমু এবং বিভিন্ন card, signboard, poster লাগাইয়া কইমু, "আমরার খুনির ফাঁসি চাই, ফাঁসি চাই, দিতে হবে, দিতে হবে, ফাঁসি চাই, দিতে হবে, দিতে হবে, দিতে হবে।" থামো, থামো, থামো। আর ইলা মিছিল দেওয়া লাগতো নায়। তুমরা যে ঢং লাগাইছো, আমার হাসি ছাড়া আর কুন্তা না, বুঝছো নি? তুমরা ইতা ঢং ঢাং ছাড়ো, নাইলে আমি চেয়ারম্যানি ছাড়িয়া যাইমুগি রে ভাই অকল। যাও, বাড়ি যাও। আচ্ছা দুলাভাই, ধরউক্কা চেয়ারম্যানে চেয়ারম্যানি ছাড়ি দিলা, অউ দায়িত্বখান যদি আমারে দিলায়, আমি কিতা পালন করতাম পারতাম না নি? তেমন হল্লা দুনিয়াত কেউ চকুত লাগলো না। অর ঘটনা অইলো হুনো, তুমার বইনে কান্দের, বুঝছো না নি, মুরগাটার লাগি। ওই কান্দউক, কান্দউক দেন, আমি যাইরাম। ও ভাই, আউতি, তুমি হিবা কই যাইতায়? আমারে সান্ত্বনা দেওয়া লাগবো। তুমি ছাড়া সান্ত্বনা কে দিতো? তুই অনো বইয়া সান্ত্বনা দিবা। না, না, বাড়িত আও। আইজ হারছিলাম কাম লইয়া। যদি খালি রমজান আলী বাড়িত থাকতো, বুঝছো নি? হারামজাদার ফুয়া, রমজান আলী গেল কই? না, রাস্তা বায় থাকতো না। ওবা দিকে, ওবা দিকে। ও কটাই চাচা, ইলা পেরেশান অইয়া কই রওয়ানা বা? ওই তো, ওই তো হারামজাদার ফুয়ারে তুকাইয়া আইছি, বুঝছো নি? এই, এই হারামজাদার ফুয়া, কই থাকস তুই? আইজ তো হারদিন, হারদিন বুরু মিয়া আমার কাম বাট্টি করিয়া। ইতা কিতা কও মামুজি? তান অত বড় সাহস, আইজকে অগুমান তানরে। আরে বাবা, তুমরাও যুক্তি দিয়া ফালো তুলিয়া দুইটা ভাইরে নষ্ট করছো। শফিকুল, বাধা দিও না। আইজ দেখিলাইতাম অউ হারামজাদা ই বুরু মিয়ারে, বুঝছো নি? কত বড় সাহস, হে আমারে দা দেখায়। ও মামুজি, দা দেখলে বা আমারও আতে পাওয়ে কাঁপে, কিতা করতাম? এমলা করবায় তুমি, খানোখা মাতিতা না করলাম। খামোখা নাই, খামোখা নানি, আমি পয়সা দিয়া কুত্তা পালরাম তুমারে। অতদিন বাদে বুঝলা নি বা চাচা, ইতা যে তুমার আপন নায়, ইতা চাইবা খালি তুমারে ডুবাইতা। কথাখান খারাপ কইছস না। রোজা মাইয়া দিন নায় রে, রোজা মাইয়া দিন যদি না অইতো, তে আর ভাঙ্গিলাম বটে। কটাই ভাই, ডাকাতি অই গেছে। এ, কার ডাকাতি বে? দিনে পরে ডাকাতি। নিশ্চয় বুরু মিয়া আমার সন্দুক ভাঙ্গিলছে, নায় নি? মামুজি, ইলা যদি কুন্তা অয় না নি, তে আইজকেউ তান মাথা ফাড়িলিমু। তুই ফাটানি লাগতো নায় রে বাবা। ও বা ইন্তাজ চা, আসলে কও চাই ঘটনাটা কিতা অইছে, খুলিয়া কও চাই। ওই, খালি ঘুরাস কিতা? কিতা ডাকাতি অইছে অখান ক। ও বা, ডিস্ট্রিক্টে বাড়ি মারি বুরু মিয়ার মাথা ফাটাইয়া গেছেগি। ইন্না লিল্লাহি, কিতা কস বে? ইতা কুন সময়? অউ মাত্র দেখিয়া আইলাম বা, মেডিকেল থাকি বাড়িত লইয়া যাইরা। ও মামুজি, অখন কিতা করতায় বা? ওই, বাড়িত যাই, গিয়া দেখি কিতা অবস্থা। ইতা বেশি ফালাফালির ফল রে বাবা, তুমিও সাবধান অই যাও। এই, এই, হারামজাদা, তুই কিতা ধরম দেখলি নি? ইতা মাত মাতিস না। এই রমজান আলী, চল রে। ও, বাড়ি চল, আও, আও, বাড়ি চল। মামুজি, আও, আও। কিতা বা ইন্তাজ আলী, যাইতায় নি অখন বুরু মিয়ারে দেখাত? আমি নায় রে বাবা, বাদে কুনবায় আমি ফাঁসি যাইমু। কেনে বা, অলা অবস্থা নি? বুরু মিয়া চাচার কিতা বাঁচার আর কুনু আশা নাই নি? আমি ইখান কইমু কিলা বেটা, আমি কিতা ডাক্তর নি? তুই তোর দেখগি। দরকার নাই রে বাবা আমার দেখার, বাঁচিয়া থাকলে এমনেউ দেখমু নে। কত বড় ষড়যন্ত্র, কত বড় ষড়যন্ত্র, দুইজন থইয়া একজন মারাইলা। আর মারাইছে বালা করছে, আমারেও যদি মারাইলে তো কিতা অইলো? কিতা অইছে খালি হে করস কেনে? ইয়াল্লা চেয়ারম্যান সাব, বেদনা, বেদনা, 2 দিন, 2 দিন আরছি আপনার বাড়িত আইয়া তুকাইয়া, আপনারে পাইছি না। হ্যাঁ, 100 কোটি টেকা দেইন না কেনে। আচ্ছা। গুল্লি খাইতাম। আচ্ছা, 100 কোটি টেকা। তোরে কতবার টেকা দিয়া আনলাম? তুই বাড়িত আইলেও পয়সা, ইউনিয়নো গেলে পয়সা। ও মদরিছ মিয়া। আল্লাহ। কিতা অইছে? ই পাগলর লাখান দৌড়রা কেনে? দুর্ঘটনা। কিতা? বহুত বড় দুর্ঘটনা ঘটি গেছে। কিতা বা, কিতা দুর্ঘটনা? গভীর ষড়যন্ত্র, গভীর ষড়যন্ত্র অই গেছে চেয়ারম্যান সাব। আমার বনি জামাই, মানে আমার দুলাভাই বুড়ু মিয়ারে কিন্তু ডিস্ট্রিক্ট থাকে খতম করি রাস্তাত ফালাই দিছে। হ্যাঁ, হ্যাঁ, কইছলাম না নি বেদনা, বেদনা। কইছলাম না নি বেদনা এক বায় যাইবো, গেছে, গেছে রে বা। তুই বন্ধ কর, বন্ধ কর। তুই ধরম দেখিস না। ও বা মদরিছ মিয়া, বুড়ু মিয়ায় যদি অ্যাক্সিডেন্ট করইন, তাইলে তানরে লইয়া তুমি মেডিকেল যাইতায়, তুমি ইবায় দৌড়ো কেনে? আপনে হয়তো জানইন না, মামলা, মকদ্দমা, রক্ত, ইতা আমি সহ্য করতাম পারি না, আমার ডর করে, বুঝছইন নি? আর আপনে কইরা আমি মেডিকেল লইয়া যাইতাম, মুরুগ যুদিন জবো অয়, আমি চোখ ঘুরাইয়া তা রাখি। ও বা, ইনো মামলা মকদ্দমার কিতা অইলো? অ্যাক্সিডেন্ট করছইন তাইন, তুমি জান বাঁচাইতায়, হসপিটাল লইয়া যাইতায়। অউ জিনিসটা বুঝলা না চেয়ারম্যান সাব, আমি বুঝি না কুন বেয়াক্কল অকলে আপনারে চেয়ারম্যান বানাইলো। আচ্ছা, হিগালাবায় গেলাম না। ঘটনা অইলো গি, আপনে জানইন না, আমার দুলাভাইর লগে কটাই মিয়ার শত্রুতা চলের। কটাই মিয়া ড্রাইভাররে আত করিয়া কিন্তু আমার দুলাভাইরে বানাইছে, নাইলে দুইজন মানুষ একজনরে কেনে ধাক্কা মারতো, লগে তো আমারেও মারতো, আমারে মারলো না কেনে, খালি ডাইরেক্ট আমার দুলাভাইর উপরেদি গেলো কেনে? বেদনা, বেদনা তো আমার একলা নায়, বেদনা তো অখন ছিতরি গেছে, চাইরো বায়দি বেদনা। হ্যাঁ, ও চেয়ারম্যান সাব, আমার টেকাগুইনতা দিলাউক্কা। আরে যন্ত্রণা, তুই তো সাতাইয়া খাইলে বেটা। হ্যাঁ। ধর, ও 20 টেকা লইয়া যা। হ্যাঁ, তে 80 টেকা আমার পাওনা রইলো। দেখো, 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 80 টেকা লইলে ভাই আমার গেছে পাওনা রইলো। যা ইখান থাকি। হ্যাঁ, বেদনা। ও মদরিছ মিয়া, তানরে যে কটাই মিয়ায় ষড়যন্ত্র কইরা মারছইন, ইটা তুমি বুঝলায় কিলা? আমি দুনিয়ায় বাজিয়া খাওরা বেটা, কেনে বুঝতাম না, বুঝছইন নি? কারণ ট্রাক ড্রাইভারে মানুষ আছলাম দুইজন, কেনে তানে একলা গুতা মারলো, আমারেও লগে মারলো না কেনে, দুইজনরে একলগে গুতা মারলো না কেনে? দৌড়ো মিয়া, মাইর কুনান থাকি কুনান অই যায়, বুঝলায় নি? হ্যাঁ, আগে দেখিয়া আই, বুড়ু ভাইর কিতা অবস্থা? আমি নায় চেয়ারম্যান সাব, আমারে আল্লার ওয়াস্তে মাফ করুক্কা, কারণ আমি রক্ত উক্ত দেখলে সহ্য করতাম পারি না, 3 দিন আমি ভাত খাইতাম পারি না, আমি যাইতাম না। দূর মিয়া, কিচ্ছু অইতো নায়, তুমি মেডিকেলর নিচে থাকবায়, আমি উপরে গিয়া দেখিয়া আইমু। যাওয়াও লাগবো না নি? হয়। এক আমার খুব বেশি পেশাবে ধরছে, পেশাব ধরলে আপনে দুই ফাড়া আগ বাড়ান। আচ্ছা, তাড়াতাড়ি করো, তাড়াতাড়ি করো। দেখলায় নি? দৌড় দিলাইলো। মানুষটা তো বড় বাদ দেখি। যাও, আমি দেখিয়া আই গিয়া একলা। কিতা বা চেয়ারম্যান, মাতো তে? ইলা বই রইলে তো অইতো না, ইফতারর টাইম অই যার। একলা খালি তুমি রাখছো না রোজা, আমরাও রাখছি রোজা, যা মাতবায় সুজা। আর ইফতারর টাইম অই গেলে গি সবে আমার বাড়ি করি লিবায় নে ইফতার। হুনো বা বুড়ু মিয়া, পয়লা তুমারে কইতাম চাইরাম, আল্লায় এক সিগন্যাল দিছইন, তুমি এখনো ঠিক অই যাও। এরে চেয়ারম্যান সাব, আপনে যতউ কইন না কেনে, আমি বুঝতাম পারাম, ইতা সব তো অইলো গি বড় ভাইসাবর চাইল। ছোট ভাইসাব, তুমি ইতা কিতা মাতো? তাইন আবার কিতা করলা? ও, ইনো আমারে কিতা লাগি দুষরে রে ভাই? আমি তো তোর বালা লাগি জাগা বেচতে দিলাম না। ইনো জাগার কথা মাতো কেনে? জাগার মাত কিতা অইলো? পারতে নায় রে কটাই, পারতে নায়, আমি সব বুঝি। এই বুড়ু মিয়া, তুই কিতা মাতরে আমার লগে? আর ইলা মাতরে কিতা লাগি? কিতা পারতাম না, তুই কিতা আমার লগে চ্যালেঞ্জ কররে নি? দেখো বা চেয়ারম্যান, তাইন কি নাটক কররা? নাটক আইজকাল মানষে বুঝে। তাইনউ আমারে টাক চাপা দি মারতা চাইছলা, বুঝছো না নি, বাঁচি গেছি। হায়াতর মালিক আল্লাহ, আল্লায় আমারে বাঁচাইলিছইন। আল্লার নাম তো আল্লাহ। ইতা কিতা কইলে বুড়ু মিয়া? আমি তোরে জানে মারাইতাম আছলাম। না বা বুড়ু মিয়া, ইখান তুমি ঠিক কইলায় না। কটাই ভাইয়ে ইতা করবা কিলা? তুমি কিতা মাতো চেয়ারম্যান, হি? তার নাম কটাই মিয়া, বুঝছো না নি? হে স্বার্থর লাগি সবতা করতো পারে। না, না দুলাভাই, তুমার ই কথা আমি মানতাম পারলাম না। তুমারে জানে মারাইলিবা, ইখান কটাই ভাইয়ে জীবনে করতা না, ইখান আমি বিশ্বাস করি না। এরে, তুমার আল্লার দোহাই লাগে, তুমার মুখখানতা বন্ধ করো। চেয়ারম্যান সাব, জাগাখান তা ছোট ভাইরে দিলাউক্কা, তান জাগা নিয়া তাইন যেছাতা করউক্কা। ইতা কিতা মাতো? কেনে হে যেছাতা করিলিতো? আমি জান গেলেও ই জাগা বেচতে দিতাম নায়। হুনছইন নি? হুনছইন নি চেয়ারম্যান সাব? অখান তো প্রমাণ অইগেলো, হে বেটায় যে আমারে টাক চাপা দি মারতো। বুড়ু মিয়া, তুমি জাগাত বও, জাগাত বও তুমি। তুমি কিলা প্রমাণ করলায় কটাই ভাইয়ে তুমারে টাক চাপা দি মারতা চাইছলা? ভাইরে বা, একটা কাম করো, অউ জাগাখান তো আমার বেচিয়া দিলাও, বুঝছো না নি? অউ জাগাখান বেচিলিলে, বুঝছো না নি, আমি গাঁও ছাড়ি দিমু। ই গাঁওত আমারে কটাইয়ে বাঁচতে দিতো নায়, আমারে মারিলিবো একবারে, জানে মারিলিবো। ও দুলাভাই, তুমারে যুদি তাইন বাঁচতে দিতা না, তে তুমারে রক্ত দিয়া বাঁচাইছলা কিতা লাগি, হে? এ হারামির রক্ত কেনে ঢুকাও আমার শরীলো ভাইদি? এ হারামির রক্ত হয় বুঝছি, ই হারামির রক্তর দাম দিলাইমু আমি, তার দাম দিয়া তার কাছে ঋণ শোধ করিলিমু। পারবে নি আমরা দুইও ভাইর রক্তরে আলাদা করতে? আর তোর সারা শরীলর রক্ত তো আমার পরিশ্রমর বে। ওই রে, ওই, আমার শরীলর সারা রক্ত অখন তুমার। ওই তো, নিজে না খাইয়া তোরে খাওয়াইছি, কুলো কাকো করি মানুষ করছি, অখন কিলা কস কিলা কস তুই রক্তর দাম দিলাইবে? বড় ভাইসাব। বুরু মিয়া, তুই জানোস ই জাগাখান অউ সুমির কাবিনর জাগা, অতার লাগি আমি তোরে বেচতে দিছি না। আর হুন, ইফতারির লাগি তুই চিন্তা করিস না, আমি বিয়াইর লগে ফোনে মাতছি, ইবার থাকি আর ইফতারি দেওয়া লাগতো নায়। ভাইসাব, ও বড় ভাইসাব, আমার ভুল অইগেছে রে বা, আমারে আল্লার ওয়াস্তে মাফ করি দিলাও। ভাইরে, ইলা রোজা মাস আইয়া হারলে আমরার লাখান কিছু অভাবী ফ্যামিলি আছে, ইফতারি দেওয়ার লাগি বড় টেনশন করইন, বুঝছত নি? ঘরর মাঝে অশান্তি করইন, বুঝছত নি? জাগা জমিন বেচিয়া চায় ইফতারি দিলাইতো। ওবা, তুমিও তো ভুল করছো। রোজা মাসো কম অশান্তি করছো না। রোজা মাসো নিরাই থাকতায়, আল্লাহ আল্লাহ করতায়, রোজা রাখতায়। ওই আমজাদ মিয়া, আমরারও ভুল অইছে, আল্লার গেছে আমরা তওবা করতাম। ইবারকুর ইফতারিরে আমরা না কই, তবে একটা কথা মনো রাখউক্কা, আমরা পয়লা সিলেট থাকি এই কুসংস্কারটারে হরানির চেষ্টা করি। আপনারা কিতা কইন?